సాయిరామ్. ఆంజనేయుని ఆనతి. శ్రీ ఆంజనేయ స్వామివారి దివ్య సందేశము. అక్టోబర్ 30, 2015. ప్రశ్న: మనస్సును అంతర్ముఖం చేయుట కష్టముగా ఉన్నది స్వామి. సమాధానము: ఉదయం లేచినది మొదలు రాత్రి పరుండు వరకు మానవుని జీవితము మనస్సుతోనే ముడిపడి ఉన్నది. అది బహిర్ముఖమై బాహ్య విషయాలను పట్టుకుంటుంది. అది దాని సహజ లక్షణం. అంతేకాని తనంత తానుగా అంతర్ముఖమై ఆత్మను పట్టుకోలేదు. నిరాకారోపాసనతో మనస్సును అంతర్ముఖము చేయాలి. అంతర్ముఖమవటం అంటే పంచకోశాలను చీల్చుకుంటూ లోనికి పోయి ఆత్మదేవుని దర్శనం చేసుకోవటం. ఆత్మదేవుడంటే ఎవరు? అంతర్యామి అయిన బ్రహ్మమే కదా. అట్టి స్థితే కైవల్యం. అదే ఆత్మానందం. అదే బ్రహ్మానందం. సాయిరామ్.